కరోనా వైరస్పై పోరాడేందుకు రైల్వే శాఖ రైళ్లలో ఐసోలేషన్ కోచ్లను సిద్ధం చేస్తోంది. గతంలో ప్రకటించిన విధంగా నాన్ ఏసీ కోచ్లలో వీటిని ఏర్పాటు చేస్తున్నారు. ప్రతి కోచ్లో 10 ఐసోలేషన్ వార్డులు తయారు చేస్తున్నారు. ప్రతి కోచ్లోని 2 మరుగుదొడ్లను స్నానాల గదులుగా మార్చుతున్న రైల్వే సిబ్బంది సైడ్ మిడిల్ బెర్తులు తొలగించి ఒక్కో కూపేలో 4 వరకు ఉండేలా ఏర్పాట్లు చేస్తున్నారు. ఐసోలేషన్కు వచ్చే వారి వస్తువులు ఉంచేందుకు ప్రత్యేక అల్మారాలు సిద్ధం చేస్తున్నారు. వైద్య పరికరాలకు విద్యుత్ సదుపాయం కల్పించిన రైల్వే శాఖ ప్రతి కూపేకు ప్రత్యేకంగా కర్టెన్లు ఏర్పాటు చేస్తోంది. ఐసోలేషన్ కోసం తయారు చేసిన కోచ్లను నిత్యం శానిటైజ్ చేస్తున్నట్టు తెలిపింది. ప్రస్తుతం నార్థర్న్ రైల్వే జోన్లో కొనసాగుతున్న ఈ ప్రక్రియ విజయవంతమైతే ప్రతి రైల్వే జోన్లో వారానికి 10 కోచ్లను ఐసోలేషన్ వార్డులుగా మార్చుతామని అధికారులు చెప్పారు.